ามฮีตคองประเพณีเขาก็ฟังคำกล่าวคำเว้า เรียกว่าสัมโมทนียกถาก่อน จั่งค่อยได้ขบได้ฉัน ก็สิเงียบๆ แหน่เด้อ คุยกันอย่าคุยหลาย ซั่นมันก็เสียงแซวจักหน่อย เสียงแฮงเครื่องแฮงแต่บ่ดัง เต็มที่แล้ว เบิดละ กะหลายมื้อ ตั้งแต่วันที่ 15 จากไป เผา 17 เนาะ จนมื้อนี้วันที่ 20 5 มื้อที่เฮาได้ร่วมกันอยู่นี่ ส่วนอาจารย์ก็สุขภาพบ่อำนวย มาแต่มื้อแรก มื้อสองก็บ่ มื้อสามก็บ่ มื้อเผาก็ไปแบบอีหลางอีเหลี่ย ไปนั่งเจ็บขาปวดแข้ง มื้อวานนี่ก็ยังอีหลางอีเหลี่ย ไม้กันเฒ่าบ่จักรถเข็น ไม้กันเฒ่าก็ได้สามอันแล้ว ไม้คำขี้ละแห ของหมอหมวด ปันตะโกย ของหมอสุทัศน์ รถเข็นก็ล้อจนแตก มาบ่ได้ มื้อวานไปหาหมออีก เขาเพิ่นว่าเป็นแนวใหม่บัดนี้ เป็นเทื่อเดียวหยังมันจะลงพร้อมกันกระดักกระโดด กระดูกทับเส้นประสาทว่าซั่น โอ้ย มันก็คักมันเลยเว้ยว่า ก็เลยฉีดยา ให้ยามากิน ไคแน่จั่งว่าพอย่างได้จักหน่อยๆ ก็คันบ่เซา วันที่ 24 ก็ไปหาโรงพยาบาล บ่เซาอีก ผ่าอีกว่าซั่น เอ้า มันก็สิคักแท้เพิ่นว่า เป็นมันจั่งได้มาเป็นใส่จังหวะเดียวกัน ให้เฮาหลง ให้เฮาหลงสน หลงสนว่ามันเป็นอักเสบ เฮาบ่หันติง บ่ติงแฮงคักแล้ว บางกระดูกทับเส้น บ่ติงแฮงจ่องเขาเลย แฮงเคียมแฮงจ่อง บัดนี้กระดูกทับเส้น บัดนี้เป็นกระดูกทับเส้น ไปว่า คือว่ามันอักเสบติละ ก็เลยจ่องเขา จ่องเขาแล้ว สิย่างก็บ่ได้ จูก็บ่ได้ ไปฉีดยาเขาจะมันฤทธิ์ยานี่มันจั่งใดบ่ฮู้ มื้อเช้าก็พอย่างไปได้มาได้ แต่ก็ตั้งใจว่าสิมาอยู่ มื้อหงายพาเข้า แม่นลุกบ่ขึ้นก็สิหามใส่เอาขี้ละแหค้ำมาอยู่ มื้อฉัน คิดว่าจั่งซั้น แต่มื้อสวดก็คิดว่ามันบ่ปานใด มาบ่ได้ มันลำบากหลายก็บ่มา เป็นพิธี สวดจั่งใดก็มันบ่สะดวก ก็เลยมาบ่ได้ แล้วว่าง่ายซะ นั่งมันก็ นั่งหย่อนก็ลำบากเด้ บ่แม่นแต่นั่งหย่อนซื่อๆ ต้องนั่งเหยียดขาพุ้นจั่งบ่ลำบาก อันนั้นก็เหตุการณ์จั่งว่าอาจารย์ก็เลยได้มามื้อนี้ ก็เป็นมื้อสิว่าสำคัญอีกมื้อหนึ่งก็แม่น มื้อตักบาตรหน้าศพ ก็บ่สามารถมาได้ อาจารย์ก็เลย แต่ว่ามื้อนี้ก็เป็นมื้อสำคัญ ทำบุญวาระสุดท้ายในช่วงนี้ เอิ้นว่าหงายพาเข้าเก็บดูกนั่นนะ ก็เลยกลายเป็นว่าได้มาร่วมในวาระสุดท้าย เฮาก็ได้มาเฮ็ดร่วมกัน นี่ละ ทำถูก ทำแม่น ตายจากกันแล้ว เฮ็ดแนวอื่นก็บ่ดีเท่าเฮ็ดบุญนี่ละ เฮ็ดบุญดีกว่าแนวอื่น เฮ็ดบุญไปหานี่แหละ ส่งกุศลไปให้ ก็มีอันเดียวเท่านั้นสิพอเฮ็ดแล้ว มีทางคิดต่อ เฮ็ดแนวอื่นนั่น คิดต่อบ่ได้ เป็นหยังคิดต่อบ่ได้ มันบ่แม่นหนทางสิได้ หนทางสิได้ก็มีอันเดียวนี่ล่ะ คือเฮ็ดบุญส่งกุศลไปหา พวกคนเฮาตายไปกินข้าวคือกัน กินน้ำคือกัน กินอาหารคือกัน อยู่เฮือนคือกัน นุ่งเสื้อผ้าคือกัน แต่บ่คือกัน ต้องมีเสื้อผ้าผ่อนเปียที มีเครื่องอาภรณ์ มีหม่องอยู่หม่องเซา มีข้าวมีน้ำมีอาหารกินคือกัน แล้วแต่อาหารของแต่ละชั้นแต่ละชั้น เป็นคือกันกับเฮานี่ล่ะ แต่หากบ่คือเฮา บ่คือเฮาแปลว่ามันบ่ได้กินตัวเฮาเฮ็ดอยู่นี่ แต่ผลจากตัวนี้จั่งได้กิน บ่แม่นว่ากล้วยหน่วยนี้เพิ่นสิได้กิน ได้กินกล้วยหน่วยนี้ หากบ่แม่นกินกล้วยหน่วยนี้ กินจากผลกล้วยหน่วยนี้ จั่งซี้นะ ลักษณะอุทิศเป็นจั่งใด ลักษณะของคนตายไปแล้ว เพราะว่าอาหารอยู่ในโลกนี้ มันจะกินได้แต่เฉพาะคนอยู่ในโลกนี้ ถัดจากโลกนี้ไป บ่ว่าคนหรือสัตว์ ก็บ่สามารถกินได้ ของที่อยู่ในโลกนี้ก็คือสัตว์อยู่ในโลกนี้ ยังมีลมปราณอยู่กินได้ ใช้ได้ เงินคือกัน เฮือนคือกัน ลมอากาศทุกสิ่งอย่าง ข้าวน้ำโภชนะอาหารหมากไม้ผลไม้นี่ สิกินได้เฉพาะคนยังมีลมหายใจอยู่ สัตว์ยังมีลมหายใจอยู่ คันเบิดลมหายใจแล้วมันสิเป็นโลกหนึ่งอีก เป็นวิญญาณ เป็นโลก โลกหน่วยนั้นก็สิมีคือกันกับเฮา มีรูป มีร่าง มีเสื้อ มีผ้า มีอาหาร มีเฮือนมีซานคือกันนะ ผู้ใดมีบุญบารมี อันน่ะ ก็มีปากต้องกินคือกัน หังว่ามันกินหมู่นี้บัดนี้ หมู่นี้ไปบ่ได้ หมู่นี้ถิ่มไว้ก็เน่า แต่อาหารโตไปนั่นบ่บูดบ่เน่า บ่เป็นตามกาลตามเวลาบัดนี้ สมมุติผู้ใดทำบุญไว้หลาย ก็บ่เน่าเด้ ยังอยู่ของเก่า อาหารเก่านี่ล่ะ ไปฮอด คือยังยกตัวอย่างเรื่องหนึ่ง พันเอกเสนาะ ไผเคยฟังแหน่เทศน์ของเฒ่าพันเอกเสนาะ ลาวตายคืนหลายเทื่อ ตายแล้วคืน ตายแล้วคืน เอามาเว้าให้ฟัง ตายไปเทื่อหนึ่งนั่น ลาวมาเว้า อาหารที่ลาวเคยทำบุญทำทานแต่เป็นเด็กน้อยกับแม่ใหญ่ แกงปลาดุก ข้าวหุงฮ้อนๆ ตามภาษาคนไทยเขาทำบุญใส่บาตรเขาสิจังซั่น ลาวไปจนลาวแก่จนลาวได้ตายคืนนี่ มันก็ 30 40 50 ปี 30 กว่าปี 40 ปี แกงยังฮ้อนๆ อยู่ แกงถุงนั่นล่ะ ถุงเอาใส่บาตรให้พระนั่นล่ะ ถุงทำบุญนั่นล่ะ นั่นมันเป็นจังซั่น มันเป็นอันเดียวกัน หากบ่แม่นอันเดียวกัน คันได้เฮ็ดไว้แล้วก็บ่เน่า คันเฮ็ดไปแล้ว คันอยู่ในวิสัยรับได้ก็บ่เน่า แต่ว่าของเฮานี่คันบ่เฮ็ด เอาให้กินซื่อๆ เอาไปซื่อๆ บ่สำเร็จประโยชน์ คือยังลูกเศรษฐี ตายไป 1 ปี พ่อให้คนใช้เอาข้าวไปส่งอยู่หน้าหม่องเผาศพ ไปทุกวันทุกวัน เอาไปคู่มื้อ จนมื้อหนึ่งบัดน้ำท่วมน้ำออกแก่ง น้ำท่วมน้ำออกแก่ง คนใช้เอาไปบ่ได้ น้ำท่วมทางไป ก็เลยจนปัญญา สิกินก็บ่ได้ สิขายก็บ่ได้ มันของเพิ่น สิถิ่มก็บ่ได้ ก็เลยบ่เฮ็ดจังใด สิไปก็บ่ได้ น้ำท่วมทาง ผลสุดท้ายเห็นพระมาบิณฑบาต เห็นพระมาบิณฑบาต พระเพิ่นก็เลยเอาฝาก ความหมายว่าฝากอันนั้นนี่คือคำว่าอุทิศเด้ ส่งอาหารไป ส่งสิ่งของไปให้คนผู้อยู่ปรโลก เอาไปใส่บาตรพระก็พร้อมกับเว้าอธิษฐาน เว้าพร้อมนั่นล่ะ เว้าเลยล่ะ เว้าง่ายๆ ก็ว่าฝากกันล่ะ สาธุเด้อ ให้ฮอดให้ถึงลูกสาวท่านเศรษฐีเด้อ ของหมู่นี้ว่าซั่น เว้ากับพระนั่น ใส่บาตรให้พระนั่น สาธุ ให้ฮอดให้ถึงลูกสาวท่านเศรษฐี นี่ของลูกสาวท่านเศรษฐีว่าซั่น เว้าจังซั่น พระเพิ่นก็เลยบอกบัดนี้ บอกเพิ่นก็บอกเป็นภาษาบาลี ยะถาวาริวหาปูราปริปูเรนติสาคลัง ไล่ให้แน่นะ เอวเมวะอิโตทินังเปตานังอุปกัปปติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสมิชฌตุ นี่ พระเพิ่นเว้า ชี้มือใส่น้ำ เป็นภาษาไทยเฮาแปลออกมาแล้ว แปลเป็นภาษาไทยว่านะ ห้วงน้ำที่เต็มย่อมยังสมุทรสาครให้บริบูรณ์ได้ฉันใด น้ำอยู่บ้านเฮาอยู่ไสกะยา แต่มันเต็มห้วย เต็มหนอง เต็มบึง มันล้น มันก็ไหลลงทะเล ทุกหม่อง บ่ว่าใกล้ บ่ว่าไกล ไกลปานใด หมื่นโล พันโลกะยา ถ้ามันล้น มันเต็มแล้ว มันก็ต้องไปถึงห้วยถึงหนอง ไปถึงทะเลทุกหม่อง นั่นนา ทานที่ท่านอุทิศให้แล้วแต่โลกนี้ ย่อมสำเร็จประโยชน์แก่ผู้ที่ละโลกนี้ไปแล้วได้ฉันนั้น น้ำอยู่นี่ คันมันล้นหนองล้นห้วย มันก็ไหลไปนำห้วย ห้วยก็ต้องลงทะเล ทานนี่จะเอาให้แก่สมณะผู้มีศีล แม้ว่าสมณะสิได้กิน บ่ได้ไปปลงไว้หม่องจูดหม่องเผา บ่ได้ปลงไว้หน้าโลงหน้าศพกะยา สมณะบริโภคแล้ว ส่ำน้ำอยู่นี่ แม่นบ่ มันอยู่ไกลทะเลปานใด มันก็ย่อมฮอดทะเล ทานอุทิศแล้ว ย่อมสำเร็จประโยชน์แก่ผู้ที่ละโลกนี้ไปแล้วได้ฉันนั้น แม้อาหารนั้นของนั้นสิพระกิน พระขบ พระฉันกินแล้วเข้าห้องน้ำ คือกันกับญาติกับโยมนั่นละ แต่ด้วยผลแห่งธรรมนั้นเป็นบุญ มันก็เลยเป็นอาหารตัวนั้นไปพุ้นบัดนี้ ตกยามแลง ตกยามแลงเศรษฐี ฝันเห็นลูกสาวมาหา เคิ่งหลับเคิ่งฝันนี่ละ ผีลูกมาหานี่ละ มาจ่มต่อว่าทอให้พ่อนั่น พ่อน่ะบ่ฮักลูกว่าซั่น ของกินของใช้อาหารบ่อึดบ่อยาก ตั้งแต่ลูกจากพ่อไปปีหนึ่ง ลูกบ่เคยได้กินอาหารจักเทื่อว่าซั่น กำลังได้กินมื้อเช้าว่าซั่น หิวผอมโซ ก็สิแม่นตกอยู่ภพรอรับส่วนอาหาร ส่วนบุญนั่นละ มันมีโอกาสอยู่ได้ภพนั่น แม่นสิภพเดียวก็ตาม ภพรอรับส่วนบุญนั่น มีโอกาส แม่นภพเดียวมันก็หลาย ส่ำมดส่ำแมงนี่ ว่ามดตัวเดียวมันก็หลาย ก็เลยไปเอาลูกเศรษฐีตื่นขึ้นมาเฆี่ยนให้คนใช้ ด้วยความบ่เข้าใจ ก็นึกว่าคนใช้เอาอาหารไปกินเอง เอาอาหารไปใช้เอง ขายเองให้ญาติกินเอง ก็เลยมาจ่มมาว่าให้ อันนั้น มาจ่มมาว่าให้ ก็สรุปอาจารย์นี่ ตั้งสนา ตั้งกล้องใส่อาจารย์ ตั้ง ไปตั้งมุม มุมมาหาอาจารย์อยู่พุ้น เออ ยกไปเลย ให้มันถือกล้องบุญถืออาจารย์ ไปฮ้ายคนใช้ พบท้าวโกศนั่นแหละ ไปฮ้ายคนใช้ คนใช้ก็เลย โอ้ย ฆ่ากระต่ายขายกระยอมไป ตั้งหั้นล่ะ ตั้งหั้นเลย ฆ่ากระต่ายขายกระยอม คู่มื้อผู้ข้าเอาไปคู่มื้อว่าซั่น มีมื้อเช้านี่ ข้าพเจ้าเอาไปบ่ได้ ฝนตกน้ำบ่แกง เจ้านายก็คือสิฮู้จักว่าซั่น ฝนตกน้ำท่วม บ่สามารถเอาไปได้ ก็เลยฝากพระเพิ่นบอกว่า สาธุเด้อ ให้ฮอด ให้ถึงลูกสาวท่านเศรษฐี มีมื้อเดียวแหละผู้ข้าบ่ได้เอาไปว่าซั่น พอแต่เศรษฐีได้ยินส่ำนั้นก็เข้าใจ โอ้ การเอาข้าวเอาน้ำ เอาของอยู่ของกิน ของใช้ของสอย ไปให้คนผู้ตายแล้วนี่ เอาไว้วางไว้ ปงไว้ เอิ้นมาเอา มันบ่ได้ เพราะคู่มื้อทั้งเอิ้นทั้งขานทั้งฮ้องหามา กินเด้อ เพิ่นว่า มากินเด้อ เพิ่นว่า เว้าอยู่จั่งใดก็บ่ได้กิน เพราะมันบ่แม่นของเขาสิกิน แต่ว่าบางทีบางครั้ง ประเพณีของเฮาโบราณก็เฮ็ดไปแล้วก็บ่แล้ว ก็ยังเชื่อกันไปอีกแบบผิดๆ เฮ็ดไปจั่งใด เออ ยามลูกเต้า ยามพ่อแม่ตายเพิ่น เอาพาข้าวไปไว้หน้าเล้า เอาไปไว้แล้วยังบ่แล้ว ไปเจอเบิ่งฮอยผีสิมากินว่าซั่น เอาขี้เถ้าใส่พร้อม เพิ่นว่า โอ้ย ฮอยผีมันก็เห็นแต่ฮอยแมวฮอยหนูแหละเว้ย เฮ็ดไปทีแล้วก็เชื่อกันที่ว่ามากินได้ แต่ความเป็นจริงมากินไม่ได้โดยเด็ดขาด มันกินบ่ได้โดยธรรมชาติเลย เพราะมันเป็นคนละอัน มาก็กินบ่ได้ มันมาเห็นก็กินบ่ได้ มันบ่แม่นอาหารเขากิน มันเป็นของคนละอัน มันคนละมติ แต่เป็นอันเดียวกัน แต่คนละมติ ก็เลยเฮ็ดผิดกันไป เข้าใจผิดกันไป บัดนี้ ส่วนลูกเศรษฐี เฒ่าเศรษฐีได้ยินจั่งซั้นก็เลยเข้าใจ โอ้ การส่งสิ่งส่งของไปให้คนตาย มันต้องแปรสภาพจากของธรรมชาติให้เป็นบุญ ของอยู่โลกนี่ละให้เป็นบุญ ก็ของมวลนี่คือเก่าละสิไปบัดนี้ อาหารก็อาหารมวลนี่ละไป ของใช้ของสอยก็มวลนี่ละ เออ สิไป ของใช้ของสอยก็คือของใส่พระได้ล่ะ ลางคนว่าของมวลนี่เพิ่นเอาสิ้นไปให้พระบังสุกุลนี่ก็บ่แม่นแนวเด้ เออ เป็นหยังจั่งบ่แนว เอาสิ้น เอาผ้า อันของลูกของเต้าของหยังไป บังสุกุลซื่อไค เอา เอาไปเคนพร้อมนี่ก็บ่เข้าท่าเด้ เอาเคนสิ้นพระนี่บ่แม่นเด้ เป็นหยังจั่งบ่แม่น พระพุทธเจ้าว่า สิ่งที่พระบ่เคยจับ บ่ อิหยังล่ะ หลงชื่อแล้ว คุณจันทร์ศรีจำได้บ่ คำว่าของที่พระบ่เคยจับต้อง จำได้อยู่ วัตถุอนามาตย์ วัตถุอนามาตย์ สิ่งที่พระบ่จับ บ่ควรจับ บ่ควรบาย วัตถุอนามาตย์คือเครื่องแต่งกายผู้หญิง สัตว์เดรัจฉานตัวเมีย หมาตัวแม่ แมวตัวแม่นี่ก็วัตถุอนามาตย์เด้ เป็นของที่บ่จับ จับแล้วทุกกฏเพิ่นว่า อันนั้นการที่เอาว่าใช้สอยแล้วก็เอาของนั้นไปให้เพิ่นใช้ เอาผ้าไปเพิ่นบ่ได้มาบวชสิใช้บ่ บุญมันสำเร็จทานผ้า มันก็เป็นผ้า บ่หาแต่ว่าเป็นสิ้น เป็นผ้าถุงตัวนั้นดอก ทานอาหารก็เป็นอาหาร บ่หาแต่แนวว่าตัวใดพระบ่กิน เขาบ่ได้แท้ บ่แม่น อันที่พระกินจนเบิด จั่งสิได้กินเบิด พระก็ท้องแตกตายปานพ่อใหญ่พราหมณ์ คำว่าทานอุทิศแก่สงฆ์แล้ว ผ้าก็แนวเพิ่นใช้ได้ นั่นคือแม่น เออ ผ้าขาว ผ้าผู้ถือศีล เป็นบุญบ่ทานผ้าสิ้นผ้าถุง เป็นอยู่ แต่มันก็น้อยกว่าทานผ้าที่ผู้มีศีล เออ เพราะว่าผ้าสิ้นมันหมายถึงทั่วไป คนทั่วไปก็ผ้าขาว มันก็เป็นบุญหลายขึ้นอีก เพราะผ้าขาวแปลว่านักบวช ตั้งแต่ศีล 8 ขึ้นไป อันนั้นเว้าถึงว่าการอุทิศ เฮาต้องอาศัยความเชื่อพระพุทธเจ้าเด้ บ่แม่นเชื่อแบบโบร่ำโบราณที่อาจารย์เว้าให้เข้าใจ เชื่อแบบโบร่ำโบราณ ไผเพราะว่าผู้เฒ่า ผู้เฒ่ากับผู้เฒ่า ผู้เฒ่ากับผู้เฒ่า ผู้เฒ่า ผู้เฒ่าต่อกันมา แต่ผู้เฒ่าผู้ว่านั่นเคยศึกษาคำสอนพระพุทธเจ้าบ่ บ่ เพิ่นว่า เออ บ่ คันบ่ล่ะ เป็นหยังจั่งยืนยันว่าบ่ ก็มันบ่มีในคำสอนพระพุทธเจ้า พระพุทธเจ้าบ่ได้บอก พระพุทธเจ้าบ่ได้สอนให้เฮ็ดจั่งซั้น แต่ว่าคนก็เฮ็ดกันมาเพื่อว่า มันคือสิสบาย คิดเอาคือเฮาคิด คิดแล้วบ่คิดให้มันคัก คิดเอาคือเฮาคิด แปลว่าเฮาอยู่นี่ มันอยู่นี่ มันก็มักอันนี้ แล้วคนมันมักเหล้า ซื้อเหล้าไปให้มัน เพิ่นว่า มันแม่นอยู่ มันมัก แต่บ่ลืมไปว่าปากที่มันมัก อันมันถูกไฟเผาแล้ว ลืมตัวนี้น่ะนะ ลืมไปว่ามันมัก แต่ตัวมันมัก ตัวเขามักนั่น ตัวเขาชอบนั่น จั่งใดล่ะบัดนี้ บ่ทันเผาก็อย่า ปากเป็นปากหม้อแอ่ง หูเป็นหูกระต่า ตาเป็นตาไม้ไผ่ ขาเป็นขาไม้ตะเขียบ มันเบิดสภาพแล้วมันกลายเป็นดินน้ำลมไฟ นิรัตถังวากะลิงกะลัง จิตออกจากร่างแล้ว ร่างกายสังขารเปรียบประดุจว่าท่อนไม้และท่อนฟืน ก็คือธาตุทั้งสี่มันอยู่หั่นแล้ว มันแตกกันแล้ว เอาไว้ก็เน่า เป็นเหยื่ออาหารหนอนนั่น มันลืมตัวนี้ไป ว่ามันแซ่บ แซ่บก็สิเอาตัวนี้กิน ปากลงมากินเคยแซ่บ มันกินบ่ได้แล้ว มันเหลือปากใหม่มัน ปากหยัง ปากปรโลก ปากปรโลกก็ต้องกินอาหารปรโลก อาหารปรโลกคือบุญ แปลเป็นสภาพผลบุญ แม้เฮาสิทานผ้าทานแพ แต่เป็นผลบุญ เขายังอยู่ในภพใส่ผ้าแนวใดเขาใส่จั่งซั้น ทานผ้าธรรมดา เขาไปภพเทวดา เขาก็ได้เครื่องแต่งเอกของเทวดา ทานเฮือนทานซาน ทานบ้านทานช่อง ทานกุฏิวิหาร เขาก็ต้องเป็นวิมานของเขา เพราะว่าภพเขาบุญแปรสภาพ บุญเปลี่ยนไป คันบ่เป็นบุญน่ะ บ่มีทางสำเร็จประโยชน์ อันนี้สำคัญหลายบัด แต่ว่าเฮาได้มีการอุทิศส่วนกุศลกัน เพราะตัวนี้ละ ลูกเต้าเหล่าหลานหรือญาติไผก็ตาม เวลาตายไป อย่าคิดว่า โอ๊ย ตายโดนละ อย่าคิดเด้ ห้ามคิดข้อนี้ เพราะคนละภพละภูมิ บางทีโดดอยู่ภูมิเป็นร้อยๆ หลวงพ่อสิทธา วัดอนาลโย จังหวัดพะเยา อาจารย์เคยไปสองเทื่อแล้วมั้งวัด เพิ่นเป็นไปธุดงค์นี่ เพิ่นไปธุดงค์ เพิ่นได้สมาธิเป็นนิมิตเห็นนี่ เปรตนับเป็นร้อยเป็นล้านปีอยู่หั่นก็มี รอท่าผู้มีบุญ รอท่ารับศีลรับพร รอท่าบุญท่ากุศล นั่น มันบ่แม่น 100 ปี 1,000 ปี บ่แม่นหมื่นปีล้านปีก็ยังอยู่ มันเป็นหยัง เพราะว่าภพชาติมันแตกต่างกัน จั่งซั้นคำว่าตายโดนแล้วไปเกิดเบิดละละ เกิดอยู่ดอก คนตายแล้วไปเกิดทันที ไปเกิดปุ๊บ แต่ว่าสิเกิดอยู่หม่องใดเฮาบ่ฮู้มัน เพราะว่าตายแล้วต้องเกิด แต่ว่าภพเกิดก็คืออาจารย์บอกให้ฟังนั่นล่ะ เกิดอยู่หม่องใดเฮาบ่ฮู้ บางทีเกิดอยู่หม่องท่ากิน ท่าใช้นำพี่นำน้องก็มี มีอยู่เด้ คืออย่างเขาอาจารย์เว้ามื้อนั้นล่ะ เปรตอันพ่อเฒ่าลูกเขยเฮ็ดนำนั่น จั่งซั้นคำว่าเฮ็ดบุญอุทิศจั่งเป็นสิ่งกิจอย่างหนึ่งเฮาควรทำ เวลามีโอกาสได้ใส่บาตร บ้านเฮานี่มีวัด มีครูบาอาจารย์บิณฑบาต ทำบุญทำทานยามมื้อเช้าก็ระลึกเอา บ่ต้องว่าอิมินาดอก ระลึกในใจ สาธุเด้อ ข้าวหวานอาหารคาวที่ข้าพเจ้าได้ทำให้ฮอดได้ถึงผู้นั้นผู้นี้ คือบ่พ้อถึงญาติแก่ข้าพเจ้า ถึงเบิดทุกคน ผู้ใดเป็นพี่น้องเฮา ถึงภพนี้ภพก่อน ถึงชาตินี้ชาติก่อน อันนั้นคือมันสำเร็จอยู่หม่องหั่นน่ะนะ นี่คือคำว่าทำบุญอุทิศ มันสำเร็จอยู่ตรงที่ว่า ได้ประโยชน์อยู่ตรงที่ว่า แปรสภาพของเฮาให้เป็นบุญ ผู้ตายไปยังสิได้ใช้ แม้ตัวเฮาเองก็คือกัน ของเฮาสิแพงดีหวงดีปานใด เงินเอาไว้ธนาคารตัวใดก็อย่า ใส่ตู้เซฟแบบใดก็ตาม เมื่อถึงคราวเฮาจากไปแล้ว ของเหล่านี้ก็บ่ติดตัวเฮาไปแม้แต่สลึงเดียว แดงเดียว แต่ท่านผู้ใดว่าเพิ่นฮักตน ผู้ใดเพิ่นว่าฮักตน คำว่าฮักตนนี่ เฮาก็มาแปลกันผิด ฮักเจ้าของ จะว่าเอาแต่เรื่องของเจ้าของ เงินของกูบ่ให้ไผ กินก็กินแต่กู อันนั้นคนบ่ฮักเจ้าของ อันแนวนั้น ตามภาษาความเป็นจริงเอิ้นว่าภาษาธรรม เป็นหยังบ่ฮักเจ้าของแนวใด กินใช้ไปบ่กี่ปี มันก็แพงไว้ ไผผู้สิได้ใช้บัดนี้ กับผู้เขาอยู่ในโลกนี้แล้วบัดนี้ เงินหมื่นล้านแสนล้าน เฮาตายไปกับพวกเขายังหายใจอยู่เขาใช้ แต่ว่าเฮาบ่ฮู้จักเฮ็ดใส่เจ้าของไว้ เฮาก็บ่ได้หยังไปนำ พอเม็ด ข้าวเต็มเล้า นา 10 ท่ง 20 ท่ง เงินเต็มธนาคาร เครื่องใช้มันสอยรถ 10 คัน 20 คัน ยามโยมไปบอกว่าไปส่งอาจารย์แหน่ บ่ว่าง ว่าซั่น ตัวนี้ก็สำคัญอยู่ นี่ก็เด้อ นี่สำคัญใด มีหลายอยู่ติล่ะ ก็ว่าแต่เจ้าของ ไปซอยส่งอาจารย์ได้ไหม โอ้ย บ่ยาก ยากแฮง เพิ่นว่า จักยากแฮง คือแม่นบ่อยากไปกับพระ ย้านพระขี่รถก็บ่จัก นี่ก็บ่ ก็ดีบ่ดี แต่ว่าเจ้าสิดีจั่งสิได้จักมื้อ เจ้าสิขี่รถเจ้าอยู่ได้จักมื้อ อย่างมาก 100 ปี ขี่บ่ได้ดอกรถนั่น บ่เถิงซ้ำคู่มื้อ บ่เถิง จักมื้อใดมันสิไป ก็คือจั่งลูกหลานเฮานี่ล่ะ เห็นบ่ อีน้อย ก็แค่ 30 ปีเท่านั้น นั่นมันเอาประมาณบ่ได้ นั่นนะ คันสิเอาส่ำนั่น บัดนี้ บัดไปจั่งหั้น รถ 10 คัน มันก็บ่มีไปนำจักคันเด้ เขาไปถวายพระก็ถวายมันคือเด้ บ่พอสิไปฮอดเด้ ถวายมันคือเฮ็ดจั่งใด บ่แม่นถวายนะ อาตมาปีนั้นอยู่วัดเนาะ อันไสงาม หมอหนึ่งนั่น สิว่าหมู่กันก็แม่นล่ะ บ่ฮู้จักกันดอก เป็นหยังมันเกิดก่อนอาจารย์มื้อหนึ่ง เกิดวันที่ 6 เมษา ตายมีรถบรรทุกสามคัน โอ้ เข้าท่า แต่มันตายติล่ะบัดนี้ เอาไปเผา ไปเผาแล้วก็กุญแจถวายพระอย่างนี้ ว้า เอารถสามคันนี่ พระคือสิคักเว้ย คิดว่า มันคือใจกว้างแท้พวกนี้วะ ตัวมันเอาให้พระอีหลี ที่แท้มันย้านผีไปขี่รถ เฮ็ดบ่เป็นพิธี สามมื้อมา เงิน 20 บาทใส่ขันมาไถ่กุญแจรถสามคัน มันก็แม่นแล้วเนี่ย บ่เฮ็ดพอสมมุติเว้ย อันเนี้ยนะ มันบ่เป็นผลบุญไปฮอดเด้ มันสิฮอดจั่งใด มันสมมุติเอา มันบ่มาให้พระ คันให้พระใส่อีหลีก็ยังมีโอกาสอยู่ มันหังเฮ็ดบ่ได้ติล่ะบัด ไผสิเฮ็ด ผู้เขายังเขาบ่เฮ็ดได้ เขาเสียดาย ตั้งแต่รถเข็นก็ยัง คันบ่ย้านผี เอาไป บ่ไปฮอดพระ ตั้งแต่พ่อว่าเอาไว้ให้วัดเด้อ บัดพ่อตายยังเถียงว่า เพิ่นตายเพราะแฮงละ เพิ่นยังว่าแนวนี้ก็มี มีอยู่ได๋ จังซี่ก็เดิน มีอยู่ได๋ พ่อสร้างไว้ พ่อมีศรัทธา ไปไสมาไสไปกับครูบาอาจารย์ รถคันนี้พ่อใส่ไว้ ยามพ่อตายให้ถวายอาจารย์เด้อ บัดตายแล้วลูกเต้ายังเถียงเอาอยู่เด้ อย่างนี้ เพิ่นตายเพราะแฮงละ เพิ่นว่า เอาไปทำพิธี 3 มื้อก็มีแนวนี้ นั่นแล้ว คันของของเฮา เพิ่นจะว่าคนบ่ฮักเจ้าของ คันคนบ่ฮู้จักแปลของของโลกให้เป็นของเป็นศีลเป็นธรรม คันคนบ่ฮู้จักแปล บ่ฮู้จักแปลสภาพ เรียกว่าทรัพย์ภายนอกให้เป็นทรัพย์ภายใน โลกียทรัพย์ให้เป็นโลกีอริยทรัพย์ นั่นเขาเอิ้นว่าคนบ่ฮักเจ้าของ เพราะว่าเจ้าของมันบ่ได้หมายความว่าตัวนี้อย่างเดียว ตัวนี้มันบ้านเจ้าของ ร่างกายสังขารมันบ้านเจ้าของ บ้านเฮา เฮือนเฮาน่ะนะ บัดเทื่อเฮือนเฮาพัง เฮาก็ต้องไปบ้านเฮือนอื่น เฮือนหลังนี้บัดเฮือนพิเศษแน่ เป็นหยังจั่งว่าพิเศษ เฮือนชาวบ้านเฮานี่ กว่าสิมีไฟไหม้ มันก็แล้วแต่เหตุ บางคนก็บ่ถืกไหม้เลยก็มี แต่ว่าเฮือนหลังเฮามาอาศัยอยู่นี่ อัตภาพร่างกาย ดิน น้ำ ไฟ ลมนี่ ธาตุทั้งสี่นี่ อันนี้เขาเอิ้นว่าหม่องอาศัยของตัวเฮา บ่แม่นเฮาเด้ หม่องอาศัยของตัวเฮา อย่างอีน้อยนี่ เดี๋ยวนี้มันก็บ่ได้อยู่ในร่างนั่น ย่านถูกไฟเผา แต่ว่าดวงจิตวิญญาณสิไปจั่งใด เฮาผู้อยู่เบื้องหลังบ่สามารถรับรู้ได้ แต่ว่าด้วยผลบุญผลความดี จิตเป็นบุญใจเป็นกุศล แต่ว่าอีน้อยอาตมาก็ดีใจนำหน่อยหนึ่ง ดีใจอยู่ ดีใจหม่องใด สบายใจ บ่แม่นสบายใจมันตายเด้ ไหนๆ มันก็ตายแล้ว ก่อนมันสิตายบ่กี่มื้อกี่วัน ไผอยากเห็นอีน้อยอยู่ในอิริยาบถเคลื่อนไหวได้ เข้าไปเบิ่งในโพสต์อาจารย์เด้อ ไลฟ์สดตอนก่อนอาจารย์สิบิณฑบาต มื้อวันที่ 7 วันเกิดอาจารย์นั่น นั่นมันก็ยังเห็นภาพมันอยู่ พวกอยู่ครัวก็ว่าไปฟันไม้ ฟันผลหมากรากไม้ ถามข่าวกันอยู่คุมื้อว่าซั่น ก็ยังไคอยู่เด้นี่ ไคอยู่ ก่อนหมอสิตายบ่กี่มื้อ หมอก็ยังได้ พอดีมันใกล้บุญน่ะนะ ใกล้บุญใหญ่ประจำวัด วันที่ 1 ถึง 7 ก็ได้มีส่วนไปสั่งสมบุญบารมี มวลหมู่นี่ล่ะ มวลหมู่นี่เป็นสิ่งเป็นกำไรของชีวิต มวลอื่นบ่แม่นเด้ มวลอื่นบ่แม่นกำไรของชีวิต มวลอื่นเนี่ยมันก็เฮ็ดไว้นี่ มันก็ถิ่มไว้นี่ มวลสิส่วนเป็นบุญเป็นกุศลนั่นล่ะ มันเป็นสิ่งที่ติดตัวติดตนของเฮาไป จั่งซั่นว่าลูกเต้าเหล่าหลานเฮา ผู้เป็นญาติพี่น้อง หมู่พวกเพื่อนสหาย คือพ่ออยากเห็นว่ามันเป็นจั่งใดว่าซั่น มันบ่สามารถเห็นได้ดวงจิตดวงวิญญาณ แต่เห็นอดีตมันได้อยู่ เห็นอดีตตรงที่ว่าอาจารย์ไลฟ์สดไว้ตอนมื้อเช้าน่ะ กล้องจ้องใส่หน้ามันอยู่ จ้องใส่อยู่ นั่นล่ะ เห็นอยู่หั่นล่ะ แต่ว่าลงครัวบ่ได้ไปถ่ายเอา จะบ่ได้ไปถ่าย อันนั้นแหละมันก็ไคอะ ถ้าเป็นจั่งซั่นก็ยังไคอยู่เด้ ไคคนลางคนตั้งแต่มื้อเกิด วัดบ่เข้า พระเจ้าบ่นบ วัดบ่เคยไป บาตรบ่เคยใส่ งานวัดงานวา 10 มื้อ 20 มื้อ ก็บ่ฮู้จักนี่ โอ้ ตัวนี้ก็จักสิว่าจั่งใดแล้ว พระสวดกุศลาฟรีเด้นี่ เป็นหยังจั่งสวดกุศลาฟรี อุทิศส่วนกุศลก็ฟรี พวกมันใจบ่ยินดีในบุญ ใจบ่ยินดีในกุศล มันก็ไปตามภพภูมิของมันแล้ว อยู่หม่องใดวุนี่ เปรตก็เปรตบ่รับส่วนบุญ จะบ่จักหูคะแนวนั้น เป็นหยังใจมันบ่ยินดีในกุศล เข้าวัดก็บ่ได้เด้ บัดพวกนี้ย้าน มันย้านแต่ยังบ่ทันตาย มันเป็นอุปาทาน บัดพี่น้องก็บ่ไปแล้วเนี่ย พ่อแม่บ่ค่อยไปเว้ย พ่อแม่บ่ไปบ้านลูกเต้ามันก็บ่ค่อยไปเด้ แต่พ่อแม่ไปลูกมันยังบ่อยากไป พี่น้องบ่ไป เจ้าของตาย พ่อแม่บ่ไป ลูกเต้ามันก็บ่ไป บัดยามตายคือแม่ใหญ่บุญดีๆ คือว่านี่ล่ะ ไปถามเบิ่งเขาสิมา มาอย่างนี้เจ้าของบ่พาเขาไปเว้ย อันนี้ก็สำคัญ รวยปานใดมากปานใดก็ตาม เมื่อบ้านหลังนี้มันไฟไหม้ ไฟไหม้ทุกคนได้ บ้านหลังนี้ ไหม้จั่งใด ไหม้คือความแก่ ความเจ็บ ความตาย กาลเวลามันเผาผลาญ เอาชีวิตคืน เอาสัตว์โลกให้เป็นไป นี่แล้ว ไหม้ไป ไหม้ไป สุดท้ายมันก็พัง เมื่อพังแล้ว เฮาก็อยู่บ่ได้ อยู่บ่ได้ ของในบ้านนั่น แม่นสิเป็นเงิน เป็นทอง เป็นสร้อยแหวน อิหยังก็ตามแต่ ถ้าเอาออกบ่ได้ อันของนั้นบ่เป็นประโยชน์หยังแก่เจ้าของเฮือนใด มันเป็นขี้เถ้า แต่ตัวมันสิเป็นประโยชน์คือของนั่น ของที่เอาออกจากบ้านนั่นได้ เอาไปไว้ทางอื่น นั่นมันจั่งสิเป็นประโยชน์ ถ้าเอาออกบ่ได้แล้วอยู่ในกองไฟนั่นก็แล้วเท่านั้นแล้วบัดนี้ แม่นสิเงินล้านมันก็เป็นขี้เถ้าล้านแล้วบัดนี้ บ่เกิดประโยชน์อิหยัง นั่น บัดนี้คนเฮาคือกัน ของในโลกใบนี้ ก็เอาไว้ในเฮือน เฮือนคือของกู ของกูนี่ละ ตัวกูของกูนี่ละ บ่ให้ทานให้ผิดไผ บ่ได้ไปติดหนี้ไผตัว แม่น อยู่ไปบ่ไปวัดเป็นหยัง นอนอยู่บ้านก็สบาย แม่น สำบายอยู่ตอนมันสำบาย แต่ว่าบัดมันใกล้สิตาย มันบ่สำบายก็แล้วกันล่ะ แต่ว่ามันก็อยู่นี่บ่ได้ตลอดไป อยู่บ่กี่มื้อมันก็เปลี่ยนแปลงไป จั่งซั้นผู้ใดบ่มีปัญญา ก็มัวเมาแต่คุกอยู่นี่ เขาเอิ้นว่าหลงโลก หลงโลก คือหลงอยู่นี่ หลงสมบัติพัสถาน หลง ลาภยศสรรเสริญทั้งหลาย จนลืมคำสอนพระเจ้า ลืมคำว่าสิ่งเหล่านี้ ลืมหม่องใด ลืมหม่องว่าสิ่งเหล่านี้ มันอยู่กับเฮานี่ อีกบ่กี่วัน อีกบ่กี่ปี บ่กี่เดือน มันกับเฮาก็จากกันไป มีสองอัน หนึ่ง มันจากเฮา สอง เฮาจากมัน เท่านั้นเด้ อันอยู่ในโลกนี่ บ่ว่าพ่อว่าแม่ ว่าผัวว่าเมีย ว่าเงินว่าทอง ว่าข้าวว่าของ มันเป็นจั่งซั้นเด้ หนึ่ง จากกัน แต่เรายังมีชีวิตอยู่ สอง จากกันไปเบิดชีวิต ข้าวของคือกัน มันก็มีส่ำนั้น อิหยังคือกัน นาโฉนดขึ้นชื่อเฮาคักปานใดก็อย่า บางทีก็ขาย บางทีเขาก็ยึด มันก็เป็นเรื่องธรรมดาน่ะ จากแต่ยังมีชีวิตอยู่ แต่ว่ามันก็บ่ดีปานใดดอก จากยังมีชีวิตอยู่ มันบ่ทันตาย สิเบิดกินก่อน อย่าเฮ็ดตัวนั้น หาทางหลีกเลี่ยง แต่ว่าแม้บ่จากกัน ถึงวันตาย มันก็ต้องจากอยู่ดี แต่ว่ามันก็บ่ค่อยมีดอก พวกขายนาทำบุญน่ะ บ่ค่อยมี มีอยู่บ้านเฮา บ่มีดอกว่า โอ้ย ทำบุญขายนา มันคันเฮ็ดจั่งซั้นก็ได้ดีอยู่เด้ แต่เยี่ยมบ่อึดคนให้กิน บ่อึดคนให้ใช้ บุญสิส่งให้นะ แต่ว่าไปเฮ็ดแนวอื่น ขายนาซื้อรถเนี่ยบ่ถืกปานใดเด้ ไผขายขออภัยเด้อ เป็นหยัง รถมันเบิดงวดแล้วมันก็เบิดราคา อย่าปากันเฮ็ดตัวนี้ก็เดิน อย่าหัดเฮ็ดได้ ไผก็เดิน ไผเฮ็ดแล้วก็จำไว้ ไผบ่เฮ็ดก็อย่าเฮ็ด ขายนาขายดินซื้อรถนี่ รถมันราคามันลดลงทุกมื้อทุกมื้อ พอเบิดงวด รถซื้อมา 8-9 แสน ราคา 2 แสน หาคนซื้อบ่ได้นะ แต่ว่าไฮ่นาซาโด คันเฮาบ่มาซื้อรถ อดย่าง อดขี่มอเตอร์ไซค์ห้าง 10 ปี 20 ปี ราคาหมื่นนี่เป็นราคาแสนเด้ มันเป็นซั่น โบราณเพิ่นจั่งว่าอย่าขายอย่าเฮ็ดเพิ่นว่า อันไผเฮ็ดแล้วก็ขออภัยเด้ อาจารย์เว้าตรงๆ เดี๋ยวเสียหาว่าอาจารย์บ่สอนจักเทื่อนะ เรื่องงวดนี้ก็เดิน แม่นอยู่เด้ คันงวดมันสิบ่ทัน อย่าไปว่าขายไฮ่ใส่นะ อย่าเด้ ให้มันเอาไป ให้เขาเอารถนั่นล่ะไป ดีกว่าให้เขาเอาไฮ่เฮาไป เอานาเฮาไป แต่เลยว่าอยู่ทางนี้นะ แม่นๆ คันบ่เฮ็ดเอาไว้จั่งซั้น มันเบิ่งเถิงคราวเวลาเฮาจากไปแล้ว มันก็บ่ไปนำเฮา จั่งซั้นเพิ่นจั่งกล่าวไว้ว่า ไฟไหม้ตัวมันเป็นประโยชน์ก็คือของที่ออกจากเฮือนได้ สมบัติทั้งหลายที่เฮาว่าเฮามี สำหรับผู้มีหลาย หลายก็อย่า ถ้าเจ้าบ่ฮู้จักทำบุญทำทาน งามปานใดก็อย่า ถ้าเจ้าบ่เห็นคุณค่าของศีลของธรรม เฉลียวฉลาดปานใดก็อย่า จบด็อกเตอร์ก็ตาม แต่เจ้ารับฟังคำสอนพระบ่ได้ จบด็อกเตอร์ไปนั่งฟังพระเว้า ปานนั่งขวยไข่มดแดงน่ะ ก็อย่า สติปัญญาทางโลก จบด็อกเตอร์สามใบมันก็ตาม มีรถ 10 คัน 20 คันก็อย่า งามปานนางฟ้าจักรวาลก็ตาม แต่ว่าคันเจ้าบ่ฮู้เห็นคุณค่าของศีล รวยปานใดก็อย่า ถ้าบ่เห็นคุณค่าของทาน เฉลียวฉลาดทางโลก จบด็อกเตอร์แปดใบก็อย่า ถ้าเจ้าบ่เห็นคุณค่าของพระธรรมคำสอนพระพุทธเจ้า เจ้าก็ชื่อว่าเป็นผู้อนาถา อนาถาตอนไหน ตอนเจ้าอยู่โลกใบนี้บ่ได้นั่นล่ะ ไผล่ะแต่เบิดคู่คน เกิดเท่าใดตายเท่านั้น สิตายช้าตายไวแล้วแต่บุพกรรมสิสั่งสมมา บ่ถึงตอนนั้นความรู้สามารถ แม่นแท้พวกมีความรู้หลายไปกินเหล้าเกิดบ่รู้เป็นบ้าซ้ำ เศษเสี้ยววิบากกรรมเคยเว้าให้ฟังนั่นล่ะ นั่นล่ะเศษมัน ตัวอีหลีมันหนักกว่านั้น นั่นนะ งามหลายเพิ่นบ่มีศีลมีธรรม บ่มีศีลพอขอ คือกันเขาออกข่าวออกข่าวกัน พวกดาราดาราอ้างว่าเจ้าของงาม ผัวผู้ละสี่คน ห้าคน 10 คน เมียผู้ละ 10 คน 20 คน มึงแล้วซาดเลย พุ่นมองโยมก็บ่งิ้วผาพุ่นบัดนี้ นั่น มันเป็นจั่งซั้น คันอ้างว่าเจ้าของงามแล้วก็ไว้ สวยเรียกได้นะ เรียกแนวบ่ถืกต้องชิบหาย นั่นแหละ มันเป็นจั่งซั้นน่ะ มันของโลก สมบัติโลกก็ใช้ได้เฉพาะโลก แต่คันผู้มีปัญญา ผู้ฮักเจ้าของ อาศัยพระพุทธเจ้า เอาของอยู่โลกนี่ล่ะ คันเฮาบ่ได้มาเกิดในโลกใบนี้ บ่ได้เป็นคน เฮาก็บ่สามารถรักษาศีล ฟังเทศน์ฟังธรรมให้ทานนั่นดอก ถ้าเฮาบ่มีของกินของใช้ เป็นคนขอทาน มันก็จนใจจักเอาหยังทานบ่ได้ เอาของในโลกนี่ล่ะแปรสภาพ ผู้มีปัญญา ผู้มีศรัทธา ผู้เชื่อพระพุทธเจ้า ว่าเพิ่นหวังดีต่อเฮา พุทธเจ้านี่เป็นบุคคลที่น่าเชื่อที่สุด น่าเชื่อกว่าผัวเฮาเว้า น่าเชื่อกว่าเมียเฮาเว้า น่าเชื่อกว่าพ่อเฮาเว้า น่าเชื่อกว่าแม่เฮาเว้า เป็นหยังเมียเฮาผัวเฮาอาจจะฮักเฮาจริง บางคนฮักอีหลีฮักแท้ พ่อเฮาแม่เฮาฮักเฮาแท้ แต่เพิ่นบ่ฮู้ บางครั้งเพิ่นบ่ฮู้ของดีแท้ เพิ่นบ่ฮู้ของดีแท้ เพิ่นยังบ่ฮู้ของผิดของถูก เพิ่นฮักอีหลีอยู่ แต่ว่าเพิ่นก็บ่ฮู้ว่าแนวใดมันสิเป็นประโยชน์อีหลี บ่ฮู้แนวใดมันเป็นประโยชน์น้อย เห็นบ่ ลางคนผัวเมียฮักกัน คันสิไปวัดสิไปหยังล่ะ เฒ่านาเฮาบ่แล้ว เพิ่นว่า แน่ บ่ฮู้แล้ว ย้านแต่นาบ่แล้ว สิไปทานหยังล่ะ หลานเฮาสิไปโรงเรียนอยู่ เพิ่นว่า แน่ เห็นแต่ข่าวว่าหลานสิจบพุ้น บ่เห็นข่าวบุญ นั่นล่ะ มันบ่ฮู้แท้ จั่งซั้นบุคคลที่ควรเชื่อถือ บ่มีความน่าเคลือบแคลงสงสัยแม้แต่นิดเดียว คือพระสัมมาสัมพุทธเจ้า อาจารย์นี่ก็อย่าเชื่อได้ คันเว้า มื้อใดเว้าออกจากคองพระพุทธเจ้า มื้อใดว่าเอามานะ เนี่ยมันแซ่บเอามา ว่าซั่น ออกคองพระพุทธเจ้าแล้ว พุ้นไปตึกเอาปลาดุกปลาข่าวปลาคอมาก้อยมาต้มกินนี่นะ เนี่ยมันสิแซ่บนั่น มันกินแยะๆอยู่นี่ แม่นล่ะ เว้าออกคองพระพุทธเจ้า อย่าเชื่อเด้ อย่าเชื่อ แม้อาจารย์เว้า แม้ไผเว้าก็อย่าเชื่อ แม้นสิบวชมา 10 ปี 20 ปี 100 ปีก็อย่า ถ้าเว้าแนวพุทธเจ้าห้ามปะปรามอีหยังก็ตาม อันนั้นความรู้ในพุทธเจ้าที่เฮาสิฮู้ อ่านแหน่หนังสือนั่น คันอยากฮู้เรื่องว่าพุทธเจ้าส่งเสริมหยังใน อ่านหนังสือธรรมนั่น นวโกวาท นวโกวาท หัดมาอ่านหนังสือหลายๆนั่น หัดเบิ่ง เอามาอ่านให้เบิ่งแหน่ หรืออ่านในนี่ก็มีแซวในโทรศัพท์นั่น อยากฮู้ว่าแนวใดพุทธเจ้าเพิ่นบอก แนวใดเพิ่นสอน สอนพระ สอนโยม สอนหยัง คันเฮาขวนขวาย คู่มื้อมีเบิดคู่คน มีฮอดพระไตรปิฎกได้ในโทรศัพท์นั่น ใช้เงิน เสียเงินเดือนละ 300 400 ก็เฮ็ดให้มันแนวเกิดประโยชน์ต่อจิตต่อวิญญาณ เฮ็ดเกิดประโยชน์ต่อเฮาแหน่ เฮาสิได้เพิ่งพาอาศัยคำสอนเจ้า สิได้ฮู้ว่าพุทธเจ้าเพิ่นสอนจั่งใด พุทธเจ้าเพิ่นมีความการันตีได้ว่าคันเฮ็ดนำเพิ่นแล้วบ่ขาดทุน มีแต่กำไรล้วนๆ หนึ่ง เพิ่นมีความเมตตาอันยิ่งใหญ่ มหากรุณาธิคุณ นี่คือใจของพระพุทธเจ้า มหากรุณา แต่เป็นโพธิสัตว์พุ้น ทนทุกข์ทนยากสั่งสมบารมี เพื่อสิมาสอนคนนั่น 4 อสงไขยแสนมหากัปนี่ พุทธเจ้าเฮาได๋ นั่น เพิ่นมีมหากรุณาอันยิ่งใหญ่ มีบ่ บ่จะคิดร้ายหวังร้ายต่อเฮานี่ อันหนึ่ง อันสอง บริสุทธิคุณ เพิ่นฮู้จริงเห็นจริง โลกวิทูลผู้รู้โลกอย่างแจ่มแจ้ง เพิ่นรู้ทั้งโลกนี้ โลกหน้า โลกอดีตเฮา มันฮู้แต่อย่างนี้แหล้ว ทางไปทางใดเฮาเห็นแต่ทางลาดยางสี่เลนแปดเลนนี่ติ นั่นนะ บาดนี้เพิ่นรู้โลกอย่างแจ่มแจ้งแล้ว เพิ่นก็มีความบริสุทธิ์ เพิ่นบ่คิดเอาหยังจากเฮา พระพุทธเจ้าปรินิพพานแล้ว บ่มีตัวบ่มีตน สูญหายแล้ว เหลือแต่คำสอนเพิ่น เพิ่นบ่ได้คิด เพิ่นบ่ได้หยังจากเฮา เฮาสิชั่วเบิดบ้านก็เฮาน่ะตกนรก เฮ็ดดีนำเพิ่นเบิดบ้าน เพิ่นก็บ่ได้มากินมาใช้นำเฮา แต่เฮาผู้เฮ็ดนำเพิ่นนั่นล่ะสิได้ประโยชน์ จั่งซั้น ในใจพระพุทธเจ้ามีสามคำ มันเบิดหม่องสิสงสัยแล้ว พ่อออกแม่ออก จริงอยู่ พ่อแม่เฮามีมหากรุณาธิคุณต่อเฮา แต่เพิ่นบ่มีบริสุทธิ์ เพิ่นบ่มีปัญญาธิคุณ เพิ่นบ่ฮู้ชัดแจ้ง ลางเทื่อเพิ่นก็หวังดีที่เพิ่นบอกผิด เอ้ย ใกล้สิฮอดวันพระ ไปไต่กบไต่เขียดแหน่ เพิ่นว่า พอได้จังหันนำเพิ่น เพิ่นว่านี่ แต่เพิ่นบ่ฮู้ ลางเทื่อสิไปแต่ว่ามึงสิกินหยัง เพิ่นยังว่าก็ไปเถียงกันอีก ลูกเต้าเหล่าหลาน ไปวัดไปวา ลางเทื่อผู้เฒ่าบ่ฮู้ภาษาก็ย้านแต่ลูกทุกข์ ย้านแต่ลูกเรียนบ่เก่ง ลางเทื่อก็เลยไปอดนอน เพิ่นว่า เป็นไปจั่งซั้นได้ คันลูกไปวัดก็ย้านแต่เสียเวลา นั่นล่ะคือฮู้อยู่ หวังดีอยู่ แต่บ่ฮู้แนวมันดี แต่พระเจ้าเพิ่นฮู้แนวมันดี ตัวใดสิพาคนดี ตัวใดสิพาคนบ่ลำบาก ตัวใดสิพาคนไปสู่ความเจริญ ด้วยคุณธรรมสามประการ มหากรุณาธิคุณ บริสุทธิคุณ ปัญญาธิคุณ เพิ่นเลิศประเสริฐ จักเอิ้นว่าหนึ่งบ่มีสอง คือคำสอนพระเจ้า พระเจ้าเว้าไว้แล้ว ตรัสไว้แล้ว บ่มีผู้อื่นสิมาเว้าเป็นไปอย่างอื่น มันเป็นสัจธรรม อันนาพระเจ้าว่าถูก คนเบิดโลกว่าผิดก็ยังถูกอยู่คือเก่า พระเจ้าว่าผิด คนเบิดโลกว่าถูกก็ยังผิดอยู่คือเก่า ผิดหยัง ผิดดังความปรารถนาของเฮา จั่งซั้นนา คันซั้นผู้ฮักเจ้าของ ผู้เข้าใจคำสอนพระเจ้า เพิ่นจั่งพยายามในสิ่งที่เฮามี คือเฮามาอาศัยโลกใบนี้ เป็นโชคดีของมนุษย์อะนะ เกิดเป็นมนุษย์พบคำสอนพระพุทธเจ้า คือลาภอันประเสริฐ ประเสริฐตรงที่ผู้ใดเห็นคุณค่า พยายามเป็นคนฮักเจ้าของ ฮู้จักว่าเจ้าของนี่บ่แม่นร่างกายสังขารนี่ ร่างกายสังขารนี่คือหม่องเจ้าของมาอาศัยอยู่ ส่ำเฮือนเฮานี่บ่แม่นโตเฮา แต่มันเป็นเฮือนหม่องเฮาอยู่ ร่างกายนี่คือกัน มันบ่แม่นโตเฮา มันเป็นบ้านหลังหนึ่งที่เฮามาอาศัย ถ้าเฮาอาศัยบ้านหลังนี้ โดยมีฐานะเป็นมนุษย์ แล้วก็มีโภคทรัพย์ มีสติ มีปัญญา อาศัยบ้านหลังนี้สร้างทรัพย์ให้แก่เฮา สร้างเนื้อสร้างโต สร้างเฮือน ส่ำเฮามีเฮือนมีซาน ยามมื้อแลงมาก่อน ตื่นมื้อเช้าไปไฮ่ไถนา มีหม่องพักหม่องเซา เฮาก็ได้เงินได้ทองทางโลก ทางธรรมคือกัน โดยเฮามีอัตภาพร่างกายเป็นมนุษย์ มีมนุษย์สมบัติดีนี่ คือมนุษย์ชั้นแรก สมบัติชั้นแรก ต่อมาก็มันเมื่อมีมนุษย์สมบัติ ถ้าบ่ขี้คร้าน ถ้าบ่เอากิเลสตัณหามาเป็นเครื่องวัด มันก็พอได้อยู่ได้กิน เมื่อมีอยู่มีกินแล้ว ก็เอาสิ่งเหล่านี้ล่ะ สั่งสมบุญบารมีให้เป็นทรัพย์ภายใน นำข้ามภพข้ามชาติ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ไปในทิศทั้งสี่บ่ลำบาก ปุญญานิ ปรโลกัสมิง ปติฏฐา โหนติ ปาณินันติ บุญย่อมเป็นที่พึ่งของสัตว์ทั้งโลกนี้และโลกหน้า นั่น โลกนี้เฮามาอยู่นี่ก็ย้อนบุญ ผู้บ่เฮ็ดบุญเลยก็ยังได้อยู่ย้อนบุญ ก็ยังบุญส่งมาเกิดให้เป็นมนุษย์ คันผู้เฮ็ดบุญเถิงได้มาเกิดย้อนเป็นบุญ เถิงอยู่สุขอยู่สบายย้อนบุญ ยามจากโลกนี้ไปก็บ่ลำบากด้วยผลของบุญ อันนั้นผลของบุญจั่งสิเป็นไปแปรเป็นกันอยู่ในภพที่ว่า เทวดา ว่าง่าย เทวดาชั้นต่ำเฮาก็มีคือกันกับเฮานี่ล่ะ เป็นคือคนเฮาเดินดินกินได้คือกันนี่ล่ะ เพิ่นบ่เฮ็ดไฮ่เฮ็ดนา มันบ่แม่นนาพันธุ์นี่ได๋ล่ะ บ่แม่นนาพันธุ์ว่าของกูของกูนี่ บ่แม่นนาโฉนดตัวนี้ได๋ มันเป็นตัวหนึ่งอีก มันเป็นตัวหนึ่งอีก เฮือนก็เฮือนคือกัน แต่มันบ่แม่นหลังนี้ หลังอยู่บ้านนี่ มันหลังหนึ่งอีก หลังอยู่ปรโลก หลังนั้นเกิดขึ้นจากอีหยัง เกิดขึ้นจากผลบุญ เกิดขึ้นจากผลกุศลที่คนผู้ฉลาด คนผู้ฮักเจ้าของ ได้เอาออกจากเจ้าของ บ่ไว้นำกู บ่ไว้โตกูของกู คือเอาไว้นำกู เอาออกจากตนเอง เอาออกเฮ็ดนำคำสอนพระพุทธเจ้า สมบัติภัตตาหารก็บ่ประมาทในการทำบุญทำทาน มีกายมีวาจาก็บ่ประมาทในศีล มีความเฉลียวฉลาดก็บ่ประมาทในพระธรรมคำสอนพระพุทธเจ้า บ่หลงโลก ว่าง่ายซะ บุคคลเหล่านั้นเขาก็สิมีความสะดวกสบาย อันนั้นนะ คันผู้ใดบ่คือจังซั่นก็ส่ำไฟไหม้เฮือน บ่เอาของออกเฮือน กูเอาออกเฮ็ดหยัง มันก็เบิด เหลือแต่ขี้เถ้า คันบ้านเฮาไฟไหม้เบิดแต่ขี้เถ้า ก็ยังมีผู้นั้นผู้นี้มาสงเคราะห์กองทุนนั่นกองทุนนี่ ซอยให้อยู่ให้เซา ก็ยังไคเด้ แต่ว่าคันไฟไหม้เฮือนหลังคือร่างกายสังขารไปสู่ปรโลก มันบ่มีผู้ใดไปสงเคราะห์ได้เด้ บ่มีนายกรัฐมนตรีพอได้ไปเรียกร้องคนตกทุกข์ได้ยาก บ่มีเด้ มันบ่มี ไปให้เขาให้มันก็บ่ได้ครับ บ่แม่นบุญของเฮา เขาบ่แพงดอก ผู้เขามีบุญน่ะเขาบ่แพง นิสัยเขาบ่แพงอยู่แล้ว แต่ว่าเมื่อเขาเอาให้เฮา มันบ่แม่นของกินของใช้ นี่มันมีเรื่องหนึ่ง ตายไป เฒ่าพันเอกเนาะ แล้วเราเว้าจบ พวก บ่ทันบอกเรื่องเราจบ พวกเขาสั่งสมบุญบารมีไว้ เขามีของกินของใช้ ของสะดวกสบาย พวกบ่ได้สั่งสมไว้ไปขอเขา ไปขอเขาก็บ่แพง เขาให้ ให้มา มาถึงมือเฮา มันบ่เป็นของกิน มันบ่เป็นของใช้ มันหยัง มันผลบุญ พออยู่นำเขาเป็นของกินของใช้ ตกมาอยู่นำคนผู้บ่มีบุญ บ่มีบารมี มันบ่เป็นของกิน บ่เป็นของใช้ มันเป็นแนวอื่นนั่น นั่นคือเฮือนของเฮา คันผู้ใดบ่ออก มันก็เลยลำบากจังซั่น คันผู้ใดฮักตน เพิ่นจั่งบ่ประมาทในทาน ในศีล ในภาวนา คำว่าภาวนาคือ เป็นคนบ่มีทิฏฐิกล้ามานะจัด เป็นคนรับฟังพระธรรมคำสอนพระพุทธเจ้า เป็นคนฟังพระเว้าได้ ว่าง่ายซะ ฟังได้พร้อมสิแก้ไขเปลี่ยนแปลงไป เปลี่ยนแปลงจิตเปลี่ยนแปลงใจของตน บ่แม่นอ้างว่าตนเองนั่นเก่ง ฟังไผก็บ่ได้ เฮ็ดนำไผก็บ่ยอม เขาเอิ้นว่าทิฏฐิกล้ามานะจัด อันนี้หนทางต้นตอแห่งบาป รับฟังคำติเตียนบ่ได้ อันผู้ใดว่าเจ้าของผิดเนี่ยมันสูนกันโลดอะ อันนั้นเขาเอิ้นว่าเป็นผู้อยู่ในโลกอันน่าสงสาร เป็นผู้อยู่ในอันตราย อันตรายคือเบื่อต่อคำสั่งสอน ไม่อยากให้คนอื่นติเตียน ไม่คิดจะทำตามใครบอกใครสอน อันนี้คืออันตราย บุคคลที่อยู่ในอันตรายสุดๆ อันตรายสุดคือลำบาก สิตกทุกข์ได้ยาก ลำบากหาหม่องประมาณบ่ได้ อันผู้ใดมีความเห็นจังซั่น มีความเห็นว่า หนึ่ง บ่ให้ไผเว้ากูได้ สอง กูบ่เคยสิเฮ็ดนำผู้ใด ไผสิบอกกูผิดกูถูกกูบ่สน ก็คือเอิ้นว่าเบื่อต่อคำสั่งสอน เพราะไม่อยากทำตามใคร แม่นเจ้าสิเป็นพ่อเป็นแม่เป็นพระ เป็นพระพุทธเจ้าบอกสอน กูบ่ฮู้ซ่า กูเอากิเลสตัณหาทิฏฐิมานะของกูนี่เป็นที่ตั้ง กูบ่ฟังไผโลกนี่ นั่นล่ะ ผู้นั้นล่ะเป็นบุคคลที่อาภัพ เป็นบุคคลที่น่าสลดสังเวช เป็นบุคคลที่น่าสงสารที่สุด เพราะบุคคลผู้นั้นสิได้ทุกข์ทรมานด้วยทิฏฐิของตน มานะของตนอย่างหาประมาณบ่ได้ อันนี้นะ นี่คือบุคคลผู้จังซี่ เพิ่นว่าคนบ่ฮักเจ้าของ คนบ่ฮู้จักว่าเจ้าของสิเดือดร้อนภายหลัง บ่ทำตนให้ตนเองปลอดภัยไว้ก่อน บ่ประกันชีวิตเจ้าของไว้ ทั้งๆที่ได้โอกาสมาเกิดเป็นมนุษย์นี่ มันบ่แม่นคนธรรมดา มันโชคดีจั่งได้มาเป็นมนุษย์ บ่แม่นเรื่องง่ายๆ การได้อัตภาพมนุษย์ไม่ใช่ได้ของมาได้โดยง่าย เพิ่นเปรียบใส่ไว้คือเต่าตาบอดอยู่ท่ามกลางมหาสมุทรหนึ่งโต มีบ่วงอันหนึ่งพอหลมหัวเต่าอยู่กลางมหาสมุทรอีกหนึ่งอัน 100 ปี เต่าตาบอดเอาหัวโผล่ขึ้นเหนือน้ำทีหนึ่ง โอกาสเต่าตัวนั้นสิหัวสุบเข้าบ่วงนั่นว่ามันยาก ก็ยังง่ายกว่าการได้อัตภาพเป็นมนุษย์ จั่งซั้นเฮาทั้งหลายเคยสร้างคุณงามความดี เคยมีศีลมีธรรม เคยมีจิตผ่องใส เคยมีใจเบิกบานเบิดทุกคน จั่งได้มาเกิดเป็นมนุษย์ แล้วมาเกิดแถมพวกเฮายังมาเกิดเป็นมนุษย์พบพุทธศาสนา แต่ไม่มีปัญหา แต่ว่าเฮาไปหลงโลกมากเกินไป หลงโลกก็ยังหลงความคิด หลงความเข้าใจ หลงทิฏฐิ หลงมานะ จนบ่ฟังความพระ บ่ฟังความพ่อความแม่นั่น คือมันหลง โลกคืออารมณ์ หลงคือเจ้าของตน หลงตน อันนี้มันหลงโลก มันก็เลยฉิบหายย้อนโลกบัดนี้ ฉิบหายย้อนโลก จั่งซั้น ทั้งๆที่ทุกคนมาเกิดในโลกใบนี้ ล้วนแล้วแต่บุญส่งมา คันบ่มีบุญจ้างก็บ่ได้อยู่หม่องจั่งซี้ แม่นมาอยู่ก็อยู่พุ้นหม่องหมาขี้เหี้ยน แต่มาแล้วมันหลง จั่งว่าพระเพิ่นเว้า เว้าให้เซาหลง บ่ให้เซาหลง แต่มันก็ยังบ่เซา ผู้มันบ่เซาน่ะเป็นหยัง ผู้มันทุลุดุดัน ผู้มันสิไปสู่หม่องมันลำบาก มันก็สัตว์โลกย่อมเป็นไปตามกรรมเด้ล่ะบัดนี้ จั่งว่ายามบ่ทันตาย อาจารย์ก็จั่งว่าพยายามเว้า พยายามเว้า แม่นเหตุใดก็ตามแต่ เหตุพี่น้องลูกหลานล้มหายตายจาก อาจารย์ก็เว้าเพื่อประโยชน์ของพวกเฮาอยู่ นี่ล่ะ เบื้องต้นก็เพื่อประโยชน์ผู้ไป เพื่อมันอยู่ในวิสัย จะเฮารอรับส่วนบุญจากเฮาได้ กับพร้อมทั้งประโยชน์ของพวกหมู่เฮา จั่งซั้นคำว่าฮักตน ฮักตนให้เข้าใจเด้อ สู่ผู้สู่คนเด้อ ฮักตนจ้องป้องกันความปลอดภัยให้ตนได้เด้ ต้องป้องกันเจ้าของได้เด้ หม่องนี้เฮาป้องกันปานใด ป้องกันบ่ให้เจ็บ ป้องกันบ่ให้ไข้ ป้องกันบ่ให้เฒ่าแก่ ป้องกันบ่ให้ตาย เฮาป้องกันบ่ได้เด้ คืออย่างลูกหลานเฮานี่ มันโตมันเองก็บ่อยากตายละอีน้อย พี่น้องก็บ่อยากให้ตาย แต่มันป้องกันบ่ได้ แต่ว่าสิ่งที่ป้องกันให้ตายแล้วบ่เดือดร้อน ตายแล้วบ่ลำบาก เฮ็ดได้อยู่เด้อ พ่อออกแม่ออกเฮาเด้อ เฮ็ดได้อยู่ ด้วยอาศัยความบ่ประมาท อาศัยเชื่อพระพุทธเจ้า อย่าอาศัยความเห็นของเฮาเด้ อย่าอาศัยความเห็นของเฮา อาศัยเชื่อพุทธเจ้า พุทธเจ้าผู้เพิ่นหวังดีต่อเฮา มหากรุณาธิคุณ พุทธเจ้าผู้เพิ่นบริสุทธิ์ บ่ได้คิดสิเอาหยังจากเฮา พุทธเจ้าผู้เพิ่นรู้แจ้งอย่างแจ้งโลก มหาปัญญาธิคุณ คันเชื่อเพิ่นแล้วบ่ขาดทุน เพิ่นบ่บอกให้เฮ็ดแนวเฮาฉิบหาย เพิ่นบอกบ่ให้เฮาเฮ็ดแนวเฮาเดือดร้อนวุ่นวายดอก จั่งซั้นก็อาจารย์ก็ขอฝากเรื่องเหตุอันนี้ ในฐานะมื้อนี้เฮาบำเพ็ญบุญกุศลวาระสุดท้ายในช่วงที่ลูกหลานเฮาจากไป เรียกว่าทำบุญหงายพาเข้า อาจารย์ก็จั่งปรารภไว้ให้ได้ความรู้ได้ความเข้าใจ เพื่อสิไปปรับปรุงเปลี่ยนแปลงแก้ไขเอาอุปนิสัยเฮามันสอดคล้องกับหลักธรรมคำสอนพระเจ้า เข็มทิศบอกทาง แสงไฟส่องทางเดินไปกลางคืน ย่างตัวเปล่าบ่มีไฟไปบ่ได้เด้เฮา แสงธรรมส่องทางดำเนินชีวิต ชีวิตของเฮาสิเดินไปโดยทิฏฐิมานะอัตตาตัวตน โดยบ่อาศัยคำสอนพระเจ้า ไปบ่ถึงเป้าหมาย 100 เปอร์เซ็นต์ ย่างงมมืด ย่างบางผู้บางคนยังพอปานใด ลางเทื่อเกิดพิษเกิดอันตรายก็บ่เกิดเบิดทุกคน แต่ย่างไปในชีวิตนี้ โดยบ่อาศัยพระสัทธรรมคำสอนเป็นเข็มทิศบอกทาง ร้อยละร้อย ล้านละล้าน ไปบ่ฮอดเป้าหมายจักคน เป้าหมายของทุกคนบ่มีไผอยากพบความเดือดร้อน บ่อยากพบความเสียหาย บ่อยากตกทุกข์ได้ยาก แต่หากไปโดยลำพังบ่อาศัยพระพุทธเจ้า ร้อยละร้อย บ่มีทางสิไปได้หม่องเฮาสิสำบาย มีแต่สิมุ่งลงไปสู่หม่องมันเดือดร้อนวุ่นวาย เทิงปัจจุบันและอนาคตนั่นเอง จั่งซั้นก็เลยฝากไว้เป็นข้อคิดคติธรรม ให้เฮาคิด พระธรรมคำสอนนี่บางครั้งบางทีก็บ่ถูกใจเฮาดอก แต่ว่าเฮาสิเฮ็ดจั่งใด ก็คือหนทางสิไปทางหม่องเฮาสิไปนี่ล่ะ เปรียบทางนอก อย่างเฮาสิไปเมืองอุบล ไผก็อยากให้ทางมันซื่อ บ่อยากให้มันมีเลี้ยวมีงอดอก แต่คันเฮาปรารถนาสิไปเมืองอุบลมันงอแล้ว เฮาเฮ็ดจั่งใด เฮาก็ต้องเลี้ยวตามทางงอเด้ บ่ไปตามใจเด้ อย่างบ้านหนองอมนี่ ไผสิมักทางโค้งมันหลาย สมใจก็อยากลัดไปเลย ลัดได้บ่ คันสมใจน่ะ ลัดบ่ได้ คันลัดก็คือไปบ่ฮอดเมืองอุบล แต่ว่าแม่นเฮาบ่มักทางโค้งทางงอ มันมีทางเส้นเดียวนั่นสิไป เฮาก็ต้องเลี้ยวงอตามทาง เฮาจั่งสิไปฮอดเป้าหมาย ศีลธรรมมันอาจจะขัดจิตขัดใจของเฮา เพราะสัญชาตญาณของสัตว์ยังเป็นปุถุชน ขัดจิตขัดใจ 100 เปอร์เซ็นต์ อาตมาก็ฮู้ แต่ขัดปานใดปานใด ผู้หวังความปลอดภัย ส่ำว่าทางมันงอบ่มักก็อย่าไปลัดนะ ถ้าอยากไปฮอดหม่องสิไป คันเฮาอยากไปถึงเป้าหมาย ไปพบสุข ไปสุขทางหน้า บ่เดือดร้อนภายหลัง แม่นว่าสิบ่ถูกจิตบ่ถูกใจเฮาก็ตาม แต่เฮาก็ต้องมีหน้าที่แก้ไข บ่แม่นไปแก้ทางใด บ่แม่นแก้คำสอนพระเจ้า หน้าที่แก้ไขกายวาจาใจของเฮาให้สอดคล้องกับพระธรรมคำสอนของพระพุทธเจ้า บ่แม่นสิแก้ธรรมมาใส่เฮาเด้ เนี่ยมันเข่งโพดบ่ต้องเฮ็ด เนี่ยมันเกินไปบ่ต้องทำ นั่นละ นั่นละ อันแนวทางงอบ่เลี้ยวนำมัน นั่นละ มันตายอยู่หม่องหั่นละ คนขับรถนั่น หม่องมันงอบ่เลี้ยวนั่นละ เข้าโค้งบ่ผ่อนนั่นละ มันตายหม่องจั่งซั้นละ คนเฮาก็หม่องนี่มันบ่แม่น หม่องนี่มันเกินไป ไปนั่นละ เอาตัวเองมาที่ตั้ง หั่นละ หม่องมันไปลงหม้อนรก หั่นละ หม่องไปสู่ทุคติภูมิ หม่องว่ามันเกินไป หม่องว่าเพิ่นเว้าผิด เพิ่นเว้าบ่แม่น ไผสิเฮ็ดได้ นั่นละ หม่องหั่น เฮาสิไปแก้ทางบ่ได้ เฮาสิไปแก้ความถูกต้อง พระเจ้านำมาเปิดเผย เหมือนเปิดของเป็ดหงายของขวบให้คนเบิ่ง ให้มันถูกใจเฮา นั่นแล้วเฮาสิไปบ่แม่น ไปบ่ไส ไปบ่ถึงหม่องเฮาปรารถนา ทุกชีวิตปรารถนา บ่ปรารถนาทุกข์ มื้อนี้บ่อยากทุกข์ มื้ออื่นบ่อยากทุกข์ ชาตินี้บ่อยากทุกข์ ชาติหน้าบ่อยากทุกข์ บ่อยากไปเกิดเป็นหมาขี้เหี้ยนหรอก ว่าง่ายๆ ซะ แต่ว่าย้อนไปแปลธรรมมาใส่ใจเจ้าของ ตัวใดเจ้าของบ่มักก็ว่าบ่ถืก บ่ได้ เกินไป นั่นล่ะมันจั่งมีหมาขี้เหี้ยน นั่นล่ะมันจั่งมีเปรต นั่นล่ะมันจั่งมีสัตว์นรก นั่นนะ มันเป็นจั่งซั้น อันว่าแปลมาใส่กิเลสเจ้าของ แปลมาใส่กิเลสของเฮา มันก็ออกไปจั่งซั้นหั่นนะ นี่อาจารย์ก็ฝากไว้นั่นนะ ให้เป็นบุญเป็นกุศลนั่นนะ เฮาก็มีหน้าที่พยายาม พยายาม พยายาม สิ่งใดเฮาเฮ็ดบ่ได้ก็พยายามนะ สิ่งใดมันขี้ร้าย เคยเฮ็ดมาก็พยายาม พยายามเอาออก ให้พากันมีความเพียร เพียรระวังไม่ให้บาปเกิดขึ้นในสันดาน เพียรละบาปที่มีอยู่ในสันดาน เพียรละทำความดีที่ยังไม่เคยทำให้ทำให้มีขึ้น เพียรรักษาความดีที่มีอยู่บ่ให้เสื่อมคลาย โดยอาศัยพระธรรมคำสอนพระพุทธเจ้านะ จั่งซั้นอาจารย์ก็จั่งเอามาเว้าสู่ฟังเด้อ ก็ฝากไว้นี่ละ เฮาก็เฮ็ดนี่ละ คำว่าตายแล้ว ของอยู่โลกนี้คือกันนี่ หังบ่แม่นตัวนี้ คือกันนี่ละ หม่องไปใส่โลกอื่น หังบ่แม่นตัวนี้ เกิดจากผลบุญ ผลบุญเกิดจากสองอย่าง หนึ่ง เฮ็ดไว้แต่ยังมีชีวิตอยู่ สอง พี่น้องเฮ็ดไปหา เฮ็ดเป็นบุญเป็นกุศลจั่งซั้นนะ ฉะนั้นก็ฝากไว้เป็นคติธรรมจั่งซั้น มื้อนี้เฮามาร่วมกันทำบุญอุทิศส่วนกุศลไปหาปัทมาชัยเกิด ลูกเต้าเหล่าหลานของเฮานี่ละ ลูกภรรยา หน่วยเหตุเรื่องของเพิ่นจะได้มาปรารภกันเป็นศีลเป็นธรรมขึ้นมา อาตมาก็ขอเชิญชวนพ่อออกแม่ออก ศรัทธาญาติโยมผู้ร่วมบุญร่วมกุศลกันทุกๆคน ให้พากันน้อมเอาบุญน้อมเอากุศล จิตเป็นบุญใจเป็นกุศลนี่ ให้เป็นบุญเป็นกุศลไปฮอดไปถึงดวงจิตดวงวิญญาณของนางปัทมา ชัยเกิด อาตมาก็ขอมีส่วนร่วมในการอุทิศส่วนกุศล บุญกุศลอันใดที่อาจารย์ได้กระทำบำเพ็ญมาตั้งแต่อดีต ได้กระทำบำเพ็ญอยู่ในปัจจุบัน และก็สิกระทำบำเพ็ญไปอีกในอนาคต ก็ขอแผ่เอาส่วนบุญส่วนกุศลอันนี้ไปร่วมกันกับบุญพี่บุญน้อง บุญสามี บุญลูก บุญพ่อบุญแม่ บุญพี่บุญน้องนั่นละ ให้ไปฮอดไปถึงดวงจิตดวงวิญญาณของนางปัทมา ชัยเกิด หากว่าดวงจิตดวงวิญญาณอยู่สถานที่แห่งใด จงมารับรู้ข่าวสารบุญครูบาอาจารย์ญาติพี่น้องเฮ็ดไปหาเด้อ หากแม่นว่าอยู่ที่เป็นทุกข์ ก็ขอผลบุญนี้จงซอยให้พ้นจากทุกข์ หากแม่นว่าถึงสุขแล้ว ก็ขอผลบุญนี้จงซอยให้ถึงสุขยิ่งๆขึ้นไปตามเจตนาของผู้อยู่เบื้องหลังทุกประการด้วยเทอญ ที่สุดของการกล่าวก็ขออำนวยพรให้แก่เราท่านทั้งหลาย ขอเราท่านทั้งหลายทุกท่านทุกคนจงสำเร็จ จงเป็นผู้เจริญโดยการงานหน้าที่ ฮักแพงปรองดองสามัคคีกันทุกผู้ทุกคน ทุกท่านทุกคนด้วยเทอญ เอาไฟมา เอาได้มา บังสกุล ได้ ได้ นี่